বহুত দিন পরে লাইভো আইলাম। দেখি আগে মানুষ আইন নি, কজ নতুন চ্যানেল, সাবস্ক্রাইবার কম, মানুষও কম। সো নোটিফিকেশন গেছে কি গেছে না, তাও তো কইতে পারলাম না। যাই হোক, একটু সময় অপেক্ষা করা যাউক, দেখি কেউ আইন নি। আসলে লাইভো না মাতলে মানে লাইভটা করা যায় না। কয়েকটা প্রশ্ন আইতো, কয়েকটা প্রশ্নর উত্তর দিতাম, দেন অইলো গি লাইভ। তখন একটু মজা অয় যে কেউ একটা জিকার, কেউ একজনে দেখের। যাই হোক, সো দেখি কেউ আইন নি, কমেন্ট টমেন্ট করইন নি। সো এজনে জয়েন অইছইন। 49, 50, 51। ও, ইয়াল্লা, আল্লাহ, আল্লাহ, অত স্পিডে যায় কিতা বা? আসসালামু আলাইকুম এভরিওয়ান, বহুত দিন পরে লাইভো আইলাম আজকে, বহুত দিন পরে। যাই হোক, আগে কয়েকটা কমেন্ট পড়িলাই। Android school teacher, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আখলাকুল আম্বিয়া, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চুলের কাটিংটা বলেম। যাই হোক, রেজা ভাই, হ্যালো ভাই। গেমিং আদনান, হ্যালো ভাই, বালা নি? বালা। ওয়াইটি সাদিক ভাই, হাই। আচ্ছা ভাই, হাই, কিতা খবর? Funny technical BD, আসসালামু আলাইকুম। হ্যালো ভাই। আচ্ছা, টিভি 24, সায়েদ খান, কিতা বা? ভাই কেমন আছেন? আলহামদুলিল্লাহ ভাই, ভালো। ভাই কেমন আছেন? চুলের কাটিংটা বলেম, ইটা আবার কিজাত প্রশ্ন ভাই? আমি তো অত বুঝতে পারলাম না। কিতা খবর জনি ভাই? ওয়াইটি সাদিক ভাই কইছইন, কিতা খবর ভাই? খবর তো তোমার থানার কাছে সারা, সব আপডেট খবর তো তুমি তাইন দিলাও ভাই। আপনার বাড়ি কই ভাই? আমার বাড়ি তো কই কই থাকে, পানির তলে। আচ্ছা, কিতা করো ভাই? ভাই কিচ্ছু নাই, ভালা লাগে না, অতি রইছি, এর লাগি একটা ধরি কইতে লাইভ ভাই, ভিডিও তো করলাম না, তে সবর লগে একটু মাত কথা করিয়া যাই। নুসরাত লিমা, ওয়ালাইকুম আসসালাম। ওকে, মাসুম আহমেদ, নাইস লাগে তোমারে, thank you ভাই। ভাই, আপনার বাসা কোথায়? ভাই, শাহপরান। জনি ভাই, কেমন আছো? Please promote me. ভাই, আগে মাত কথা শেষ অই যাউক, লাস্টে দি দিমুনে প্রমোট। যতজন লাস্ট পর্যন্ত থাকবা প্রমোট পাইবা। এর আগে ভাই প্রমোট প্রমোট কইলে আর প্রমোট দিতাম পারতাম না, সরি। হ্যালো ভাই, হ্যালো ভাই, বালা নি জয়? এম এইচ রাই ভাই কইছইন বালা নি জয় ভাই, বালা আছি। ভাই, একটু ভিন্ন ভিন্ন মানে প্রশ্ন করউক্কা, কজ খালি বালা নি বালা, বালা নি বালা, ই প্রশ্নগুনতর উত্তর দিতে দিতে আর ভালা লাগে না। ভাই, আপনার সাথে দেখা করবো, অবশ্যই, অবশ্যই ভাই, দেখা করবা। আমার কমেন্ট পড়ইন না কেনে? রিকন তামিম ভাই, তো পড়িলছি ভাই। ওয়াইয়া তানহার ভাই, বালা আছইন নি? জয় ভাই, বালা ভাই, কিতা করো ভাই? হুতি রইছি। জনি ভাই, কেমন আছেন? বালা, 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 বালা। সব দেখি এক প্রশ্ন, কিতা আছইন, বালা আছইন নি? বালা। ভাই, আপনারে সুন্দর লাগের, বুঝা না, সুন্দর মানুষ। ভাই, আপনার জিএফ আছে নি? ই প্রশ্নটা কেনে জানি আজীবন করতে অইবো আপনারার। মানে, যেদিন লাইভ আইমু, যেদিন কিউএনএ ভিডিও করমু, সব জাগাত একই প্রশ্ন, ইনবক্সও একই প্রশ্ন। তো যাই হোক, আসলে একটা লাইন আমি একটু দুই লাইন কওয়াত লাগলে একটা কমেন্ট যায়গি, বাদে এখন কমেন্ট পড়ি না কেনে। কিতা খবর জনি ভাই, বালা নি? জয় ভাই, বালা আছি। আর একজন ভাই আমার কিতা কমেন্ট করছইন, ভাই, খাওয়া দাওয়া শেষ নি? জি না ভাই, খাওয়া দাওয়া তো এখনো করছি না। আর একটা কমেন্ট, এটা কি একটা কমেন্ট গেছে রে বা, আমি পড়তাম পড়তাম করি পড়ছি না। ব্লগ লইয়া একজন ভাইয়ে কমেন্ট করছিলা, বাট গেছে গিয়া। দাড়ি উঠে না, আমার ভাইয়ে কইছইন ভাই দাড়ি উঠি যার, অয় ভাই, এখন দাড়ি উঠি যার, বুঝো না নি? শান আহমেদ, viral TV, high, high. খাওয়া দাওয়া শেষ নি? জি না ভাই, শেষ নাই। ভাই, ঘুমাই দিতাম। ওকে ভাই, ঘুমাই যাউক্কা। জনি ভাই, কমল উড়ো। জনি ভাই, কমল উড়ো। ভাই, কমল দেখতায় নি, দেখাই তোমারে। ও তো কমল আমার অলরেডি তো আছে, জাস্ট আমি উঠছি না, কজ আমি পুরা এখনো আমার উডি উডি লাগাইল আছে। তুমি কিতা লিডার নি? কোন ধরনর লিডার ভাই? কিতা লিডার কইতেছে যে? রাইত গোসল করছো নি বা ভাই? লাগের তো। জি না ভাই, জি না, ও কিতা কইন, রাতকে গোসল করলে মরি যিমু। জনি ভাই, কমল উড়ো। না ভাই, এখন উঠতাম না। রিপা বেগম, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এমডি তামিমে লেখছইন, তোমার তো সাহস হয়ে গেছে। আমার সাহস সারা জীবন আছলো, আছে আর সারা জীবনও থাকবো রে ভাই। ভাই, খাওয়া দাওয়া করছো না ভাই? ভাই, তোমার খুব ভালা লাগে, thank you ভাই। ভাই, বিয়া বুঝি অই গেছে? কইনা তুকাও মিয়া, কইনা তুকাইলে তো বিয়া অইতো। জনি ভাই, আপনার সাথে দেখা করবো, আপনাকে অনেক ভালো লাগে। Thank you so much ভাই। দেখা অইবো ইনশাল্লাহ। রিপা বেগম, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আজাদ আহমেদ, হাই ভাই, বালা নি? জি ভাই, বালা। ভাই, পার্থ ভাইয়ের ভিডিওতে তুমি কেন থাকো না? ভাই, পার্থ ভাইর ভিডিওতে আমি তো চাইলেও আমি থাকতে পারমু, কিন্তু কত লাগিয়া যার যার সেক্টর আলাদা তো। এখন আমি এরকম কিছু করছি না এর আগে, বা আমার অভ্যাস নাই, that's why করলাম না। আর ভাইয়ে আইয়া দেশে একটাও গান করছে, আর ই গানর সময় আমি আমার কামে সিরিয়াস আছলাম, আর ভাইয়ে একটা করছইন লাগিয়া কুলাউড়াত পুরা শ্যুট। সো আমারও যাওয়া অইছে না, হয়তো বা গেলেও হয়তো এগু থাকা যাইতো না, কজ এগু তাইন সোলো করছইন, একলা একলা করছইন। একটু গ্যাংস্টার টাইপর অইলে মনে করলা সব থাকলায়। ফেরদৌস আল আজাদ ভাই, আপনে বহুত ডরাইন, এক কথা কইলে রে ভাই। ডরাই না আবার ডরাইও। Unknown for tube, green Bangla লইয়া কিচ্ছু কও। এখন গ্রিন বাংলা লইয়া আমি কিতা কইতাম কওছাইন ভাই? গ্রিন বাংলা লইয়া কইলে তো কইমু গ্রিন বাংলা সিলেটর একটা মোস্ট পপুলার আর জনপ্রিয় YouTube channel, personally আমারও ফেভারিট চ্যানেল। আর সব কাজগুলা বালা, আর সবসময় তো বালা কাজ আমরা পাইরাম। সো এখানো তো আমি কওয়ার আসলে কিচ্ছু দেখরাম না। আমার কথা কউক্কা, আমার কথা জিকাউক্কা। পার্থ ভাই শুটিংও ভাই আমি স্পটো আছলাম না, সো আমি এগুর কোনো ব্লগ করছি না, বাট পার্থ ভাইর লগে একটা ব্লগ অইবো। আজকেও যাওয়ার কথা আছলো আমরার কুলাউড়াত, বাট যাইতে পারছি না। আগর লাখান ব্লগ অর না ভাই, আগর মতো ব্লগ দিলে বালা অয় ভাই। এখন একটু নিজরও তাপ কিছু পেইনে ভাই, দৌড়াদৌড়ি, বুঝছো নি? লাগিয়া রেগুলার ব্লগ করতে পারলাম না। ইনশাল্লাহ ভাই, সুন সুন আপনারা ব্লগ পাইবা আমার সুন। আসলে আমি একটা আপডেট দিছিলাম হলে কমিউনিটি ট্যাবো যে আমি বিছনাকান্দি যাইরাম, বাট কোনো একটা কারণে আমি বিছনাকান্দি যাওয়া ক্যান্সেল অই গেছে। আমার যারা যারা লগে যাওয়ার কথা আছলো তারা ঠিকও গেছে, কিন্তু আমি গেছি না আমার একটা পার্সোনাল কামে। সো আমি ব্লগটা করতে পারছি না, সরি। তোমার দাড়ি কি জাত মলম দিছো? আমি মোটা অইলে কি জাত ওষুধ খাইছো? আমি একটু ফর্সা অইলে কি জাত ক্রিম মাখছো? আমার দাড়ি উঠলে কি জাত মলম দিছো? মানে ভাই, আর কোনো প্রশ্ন নাই নি? একটা পালা পালা বালি প্রশ্ন করো। ব্যাডমিন্টন খেলো নি? ভাই, ব্যাডমিন্টন আগে খেলতাম, খুব ভালা, আমার ফেভারিট একটা জিনিস, বাট এখন ই বছর, ই 3-4 বছরর মাঝে মনে হয় খেলা অইছে না, বাট কুলাউড়াত গেলে, পার্থ ভাইর গেলে খেলমু। ভাই, খেলা হবে সঙ্গে কেনে ভিউ অইলো না কেনে? ভাই, খেলা হবে সঙ্গ ভিউ অইলো না, মাইনষর ভালা লাগছে না ভাই, এর লাগি অইছে না। ভাই, মৌলভীবাজার রাজনগর, ইনশাল্লাহ ভাইয়া। পার্থ ভাইয়ের শুটিংর ব্লগ কবে আসবে? শুটিংর ব্লগ করছি না। বিয়ার দাওয়াত দিও, বিয়া করলে। অবশ্যই, অবশ্যই। করলে পাইবে। লিটন বন্ধু জনি, ইয়েস। ভাই, তোমার বিগ ফ্যান ভাই, entertainment world. Thank you ভাই, বিয়ার দাওয়াত দিও। আচ্ছা, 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 বিয়ার দাওয়াত পাইবা ভাই। অতদিন কই আছলায়? অতদিন কই আছলাম? অতদিন তো বাসাত আছলাম রে ভাই, কিন্তু একটু দৌড়াদৌড়িত আছলাম, মোটামুটি এখন রিল্যাক্স আছি ভাই। অতদিন কই আছলায়? সেম প্রশ্ন আবার। আপনার নাটক করার চিন্তা ভাবনা আছে নি? আপনার প্রিয় খাবার কিতা? ফ্রি ফায়ার খেলাইন নি? সাইড গ্রিন বাংলা নাটক করবা নি? আমার পার্সোনালি অইলো গি নাটক করার এমনি শখ আছে, বাট আমি কোনো কিতা কইতাম, প্রফেশনাল নাটক আমি করতে পারমু করি আমি বুঝলাম না, কজ আমার উপরে আমার ই নিজরও ভরসা নাই যে আমার দ্বারা অইবো নি না অইতো না, বাট সিলেটি অইলে অওয়ার সম্ভাবনা আছে, বাট শুদ্ধ ভাষা অইলে টোটালি না। প্রিয় খাবার বলতে আমার কিচ্ছু নাই। ফ্রি ফায়ার আখতা আখতা আমার বন্ধু ইনতে জোর করলে গেম ইনস্টল দিয়া খেলি, দেন আবার কাটিলাই। গ্রিন বাংলাত নাটক করবা নি? গ্রিন বাংলাত ভাই কত প্রফেশনাল, কত সিনিয়র আর্টিস্ট, কত বড় ভাই অকল আছইন, তারার জাগাত তো আমি অয় না, হয়তো আমি যোগ্যও নাই। ভাই, আমার সাব শুধু স্প্যাম হয় কেন? বুঝতে পারছি না। আচ্ছা, ওকে, ওকে। ভাই, খেলা হবে সঙ্গে কেনে? আচ্ছা, বুঝলাম না, সেম কমেন্ট বারবার আয় কেনে। আচ্ছা ভাই, অন ইনস্টাত, এফবিত, ইউটিউবে খালি কমেন্ট করি, আমিও শুভ। Thank you ভাই, তুমি ওখানো কমেন্ট কররায়, আমি খুশি অইলাম। ভাই, আমরার চ্যানেলো নাটক করবায় নি? ভাই, একটা অইলো গি কনসেপ্টর উপরে, মানে, আপনার ডিপেন্ড করে অইলো গি কোন স্ক্রিপ্ট, কিলান অইবো, কোন কোয়ালিটির অইবো, কারা থাকবো, এর উপরে অইলো গিয়া, মানে, ডিপেন্ড করে যে আমি করমু নি না করতাম না। ভাই, 30,000 মানুষরে দাওয়াত দিবা নি? 30,000 আর এখন 30,000 অইছে না রে ভাই, 30,000 তো হগুত আছলো, এগুত তো আর 30,000 নাই। পার্থ ভাইয়ের সঙ্গে ভিডিওগুলা খুব জোস হইছে। পার্থ ভাইয়ের সাথে কি আর ব্লগ আসবে তোমার? ইয়েস, নেক্সট ব্লগে আসতেছে হয়তো বা, হয়তো বা পার্থ ভাইয়ের সাথে, নয়তো বা এর আগে আরেকটা আসবে। জান্নাতুল মাওয়া, আমিও বিছনাকান্দি যাইতাম, কিন্তু চিনি না। কোনো কথা অইলো নি, গাড়ি এখান লউক্কা, রিজার্ভ করুক্কা, ম্যাপ দেখি দেখি জাগাত। ভাই, তুমি পাবজি খেলো নি? না ভাইয়া, পাবজি খেলাই না। ভাই, তোমার একটা এপিসোড নাটক শুরু করো। ক্যামেরা গুলা কেনে, ও কিতা কও ভাই? ক্যামেরা গুলা নি, ওয়েট। ওকে, ক্যামেরা গুলা নাই ভাই, আমার মনে হয় আলো একটু বেশি হয়ে গেছে। ওকে, কমেন্ট গেল কই বুঝলাম না। ভাই, ভাবিরে পাইতাম না নি? দিলেই না পাইতে বা। ভাই, জৈন্তা আলো বাগান রিসোর্ট তো আও না, ইনশাল্লাহ ভাই। জৈন্তা ডিবিরা আর একটা রইছে। জনি ভাই, কক্কা না বালানি, কক্কা না বালানি, ও জিও ভাই বালা আছি। ভাই, তোমার ভিডিও দিকে এমবি নাই, দেখলে কিছু এমবি দেও। আমি নিজরও নাই ভাই, তোমার গেলাম। নবীগঞ্জ আওয়ার আর প্ল্যান আছে নি? অবশ্যই আছে। তোমার আমার বাইরা বানাইতাম ওই ভাই নি? অবশ্যই, অবশ্যই ভাই, তোমার আরগুলো অনেক ভালো লাগে, thank you ভাই, কিন্তু আমার আম্মুর তো ভালো লাগে না। ভিডিও ছাড়ো বা জলদি, যে ইচ্ছা ক্রিকেট খেলাইনি ভাই, আগে খেলতাম ভাই, এখন খেলি না। কমেন্ট করলে দুম কমেন্ট ফরমাইছে, যে দেবা তাকে উড়া দুরা মানে প্রশ্ন করতে পারেন। ভাই, বদমাস পোলাপাইন দেখো নি? জি ভাই দেখি। ও ভাই, 144 দিয়া দেখলে তো গুলাইব। ও ভাই, বদমাস পোলাপাইন দেখো নি ভাই, দেখি। বুঝলাম না ভাই, এক কমেন্ট কেনে রাকিব ভাই, তুমি কোনো আর এক কমেন্ট বারবার করিও না ভাই, দয়া করিয়া। ভাই, আইএলটিএস করে কি অ্যাব্রোড যাবেন? গেলে কোথায় যেতে চান? কিলান যাইমু জানি না, বাট আমার খুব ইচ্ছা যাবার। আপনি কোন ক্লাসো পড়েন ভাই? ভাই, আমি ডিগ্রি ফার্স্ট ইয়ারো পড়ি, হয়তো বা এখন সেকেন্ড ইয়ার হয়ে গেলাম, মানে যদি করোনা রাখতো, আর তো কিছু জানি না, খালি ভর্তি হইছিলাম, কিচ্ছু জানি না। ভাই, তোমার সাথে দেখা করতাম, তোমার বাসা কোন জায়গা? শাহপরান। ভাই, জ্যাকেট কত দূর হয়েছে? তার কত হইব ভাই? 200-300 টাকা, 150 টাকার জ্যাকেট। ভাই, তোমার সাথে দেখা করতাম, তোমার বাসা কোন জায়গা? শাহপরান। জনি ভাই, তানভীর আহমেদ এইচএম রে চিনইন নি? ভাই রে ভাই, আমার এখন বর্তমান যে অবস্থা হইছে, প্রতি একটা মানুষের নামে আমার 20 জন মানুষের লগে পরিচয়। যেমন জনি কইলে আরো 14 জন জনিরে আমি চিনি। সো ভাই, আমার এক্স্যাক্টলি ফটো ছাড়া আমার যদি কেউ জিকাইন কারোর নাম আমি কইতে পারতাম না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, তোমার সাথে দেখা করতাম, তোমার বাসা কোন জায়গা? শাহপরান, শাহপরান, শাহপরান। ভাই, তুমি বাইরে গেলে আমরা কিতা করতাম? তুমি জানি দেশো থাকবায়, সব বাইরে গেলে তো হইতে না। ভাই, গোলাপগঞ্জ ব্লগ করেন ইনশাল্লাহ। এই আরেকটা জিনিস, কালকে অবশ্যই গোলাপগঞ্জ যাইমু। বহুত দিন পরে কালকে গোলাপগঞ্জ যাইমু আমি। নামখান কইলাও আমার, তানভীর শফিউল। ইয়েস ভাই, নামটা কইছি। ঐশী সেন, হ্যালো ভাই, হ্যালো। আফরিন আহমেদ, আসসালামু আলাইকুম ভাইয়া। ওয়ালাইকুম সালাম। পি চৌধুরী, পি চৌধুরী কে? ভাই, প্লিজ আমারে একবার প্রমোট দাও। তোমারে আমি যে এখন প্রমোটর কথা হবে, আমি ভিডিওটা যত সময় শেষ হইছে না, কেউরে প্রমোট দিতাম না। ভাইয়া তুমি, মেহবুবা জাফরিন, ভাইয়া তুমি নেক্সট ব্লগ কই করবায়? নেক্সট ব্লগ কই করতাম জানি না, বাট কালকে যাইমু আমি ঢাকা দক্ষিণ। ব্লগ করমু কি করতাম না, এখন ডিসিশন নিছি না। শাহপরান কয়দিন আগে গেলাম ভাই, ও ভাই, ঠিক আছে। আসসালামু আলাইকুম, বালা নি? শিবলু কামালি, জি ভাই, বালা। টিলাগর বাসা, খা টিলাগর বাসা। ইসলামিক ভিডিও বানাইতে নানি? ভাই, এটা তো এখনো এরকম কোনো ইয়ে নাই, বাট যদি বানানির তো প্রয়োজন পড়ে অবশ্যই বানাইমু। ও ভাই, গোলাপগঞ্জ আইবা, দেখা করতাম পারমুনি। গোলাপগঞ্জ না, আমি আইমু হইলো গিয়া, ঢাকা দক্ষিণ আইমু, নগরও আইমু। আর কালকে মনে হয় নগর ওয়াজ না কিতা আছে বলে। সো, একবার গিয়া উকি মারি আইমু। ভাইয়া, নেক্সট ব্লগ কই করবায়? নেক্সট ব্লগ কই করমু জানি না এখনো। কি অবস্থা ব্রো? রুমান হোসেন, এই তো ভাইয়া। ভাই, ফেসবুকও রিকোয়েস্ট দিলাম। কিতা ভাই আপনার আইডি নাম? ও ভাই, তোমার ব্লগে রাখবায় নি? কোন ব্লগে ভাই? ও ভাই, ঠান্ডা লাগে না নি রে বা? যে ঠান্ডা লাগে রে, কিতা কইন ভাই, আমরা এই সাইডে বেশি ঠান্ডা। পি চৌধুরী, ভাইরে মজা লাগে, আন্তাজি পিচ্ছি কইয়া পুরাও কনফিউজ ফালাই রাখি দিছে। আসলে আমি ভাবছি হয়তো আমার এলাকার কেউ, that's why. ভাই, কিতা করো, বালা নি? আলহামদুলিল্লাহ, বালা আছি ভাই। নবীগঞ্জ কোন দিন আইবায়? জানুয়ারিত আমি ইয়ত আইরাম, ও হবিগঞ্জ। ঢাকা দক্ষিণ কই আইবায়? ঢাকা দক্ষিণ, নগর আইমু। এদিকে আইলে জানাইও ব্রো, কালকে আইরাম এদিকে। বলদি আসেন, ওকে ভাইয়া। বাট নবীগঞ্জ কোন দিন আইমু জানি না, বাট জানুয়ারিত হবিগঞ্জ আইমু। জনি ভাই, সানি আপা কই? সানি, সানি কই? অতৃপ্ত আত্মা। কাবিলা ভাইরে কেমন লাগে? আহমেদ জুবের ভাই, কাবিলা ভাই, পলাশ ভাই, অস্থির, অস্থির, অস্থির। আমার যদি নাটক, বাংলা নাটকর মাঝে আমি কেউরর পার্সোনালি ফ্যান নাই, একমাত্র কাবিলা ভাই ছাড়া। আর ইয়েস, আমি ঢাকাত নেক্সট জানুয়ারির ফার্স্টে দি যাইমু, সো দেখা অইবো আমার। আর মোটামুটি যোগাযোগ করার একটা ব্যবস্থা আছে। ভাই, আপনার সাথে একটা ব্লগ করবো, আপনার পরে ব্লগে আপনার সাথে নিবেন নি? আপনার পরে ব্লগো ভাই লইয়া যাওয়া যাইতো না, বাট যদি কোনো কারণে মিট অয় আমার ব্লগ থাকে, তখন আমি ব্লগো ঢুকাইতে পারবো। ঈশ্বনী ভাই, ভাবি থাকলে তো তোরা ইত লাইভ আইলে না। ইস ভাই, দুঃখ, এই দুঃখটা তুমি কেমনে বুঝলে ভাই? তুমি আমার ভাই। এইচ ইউ মিলাদ ভাই, আচ্ছা, ওকে। ও ভাই, নগর ওয়াজ আছে, আইও। ওই, ইয়েস, এমএইচ রাহি, কাইলকে আইরাম ইনশাল্লাহ, আল্লাহ বাঁচাইয়া রাখলে। ভাই, ব্রাহ্মণবাড়িয়া কোন সময় আসবেন? আসলে আমাকে বলবেন ইনশাল্লাহ ভাইয়া। নগর কোন সাইডে যাইবা? নগর আপনারার ঘরর লাগা ঘরো যাইমু। খাইয়া কিতা কিন্তু খালি ফিলর ফুরিন্তর নাম লইরা, আপনার নাম লো, মাহের মাসুদ, মাহের মাসুদ, মাহের মাসুদ, ঠিক আছে নি ভাইয়া? তোমার এফবি ফ্রেন্ড তানভীর আহমেদ এইচএম ভাই, এফবি ফ্রেন্ড কত ফ্রেন্ড আছইন, আমি দয়া করিয়া এইরকম কইয়া লাভ নাই, কজ এখন তো আমি বারোইয়া গিয়া সার্চ করি দেখতাম পারতাম না কোন জনর কথা আপনে কইরা। ভাই, মেজর টিল্লাত আও না, আস্তা দিন রে ভাই, গাড়ি যেন চালাই, মোটরসাইকেল চালাইলে ইয়া তোমার মেজর টিল্লার পাম্প থাকি তেল লই। অন্তত পক্ষে আমারে না চিনলে মেজর টিল্লার পাম্পো যে তেল দেয় যারা, তারারে আমার কথা জিকাইও ভাই। চিনবায় আমি মেজর টিল্লাত যাই কয়বার ডেইলি। আচ্ছা, ওকে, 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 আমি কোয়েশ্চন আমার দুই তিনটা উপরে দিক গেছে কি? আল্লাহ, এক জিনিস মাতো লাগলে দেখি সব যায় গিয়া, বুঝলাম না। ভাই, তোমার পিছে কে দেখো? আমি ডরাই না রে ভাই, ইতা কইয়া লাভ নাই, একলা থাকি, একলা এক রুম। আমার রুমটা কিন্তু একবারে রাস্তার সাইডে। ভাইয়া, নগর কোন সাইডে আইবা? কইলাম তো নগর আপনারার বাসার ঘরর সাইডে আইমু, মেজর টিল্লাত আইতে নানি। মেজর টিল্লা এখান তো ডেইলি আই রে ভাই। প্রেমিতা ঘোষ ঋতু, কিতা বেবালা আছত নি? কে গো বইন তুমি? আমি তো চিনলাম না। ভাই, আমারে প্রমোট দেইন না, এখন দেওয়া যাইতো না ভিডিওর শেষে। ভাই, ব্যাচেলর নাটক দেখো নি? ইয়েস ভাইয়া, ব্যাচেলর নাটক দেখি। ও ভাই, ব্লগ ছুটাইও। আচ্ছা ভাই, তোমার পিছে কে দেখো ভাই, বুঝলাম না, হকলে আমার পিছ লইয়া ফেলে আনা, সামনে যে আমি আছি ওখান লইয়া মাতো। ভাই, আমার বাড়ি বিয়ানীবাজার, আমার চ্যানেল প্রমোট করিও। আচ্ছা, ওকে। Who is best, Pratyay not Afridi? Not অইতো না ভাই, অর আফ্রিদি দিকেইতে আসলে। তো যাই হোক, personally acting skill আমার কাছে প্রত্যয় না ভালা লাগে। আর আমি যতটুকু জানি, যদিও বা আমার লগে সরাসরি কোনো সময় তৌহিদ আফ্রিদির দেখা অইছে না, বাট আমি যতটুকু জানি আমার আশেপাশের মানুষ কয়েকজনের লগে তো তৌহিদ আফ্রিদির ঘুরা সাক্ষাৎ দেখা অইছে, তারা যতটুকু কইছে যে খুবই মানে ফ্রেশ মাইন্ডর মানুষ। সো মানুষ হিসাবেও ভালা হয়তো তৌহিদ আফ্রিদি। আমি তার মাঝে কম্পেয়ার করতে পারলাম না, but acting skill আমার প্রত্যয় ভালা লাগে ভাই। ওকে, ওকে, ওকে। লাগাঘর কোনটা? লাগাঘর মানে লগর ঘর, সাইডে একটা ঘর একটা। মেজর টিল্লাত আও না প্লিজ। সিলেটি ফুয়া বাজান, আচ্ছা। ভাই, বাজিতপুর আসবেন, এখান কোন জায়গাত ভাই, আমি জানি না। Love you bro, বল দিয়ে আসেন। আচ্ছা, ওকে, ওকে। দুই তিনজন মানুষর কমেন্ট খুব বেশি দেখলাম আর কি। পি চৌধুরী, ওই হেদিনও দেখছি মেজর টিল্লাত, আচ্ছা। ওই তোমার পিছে কে দেখো ভাই, আর আমি পিছে দি চাইতাম না রে ভাই। মফিজুল ইসলাম রায়হান বল দিয়ে আসেন, আচ্ছা। মাহবুবা জাফরিন কোনটা আপনে বুঝতা পাররা না ভাই? এক কমেন্ট কেনে কয় বাহুবল আইবানি? কোন বাহুবল ভাই? একটা তো আছে শাহপরান বাহুবল, একটা আছে আপনার হবিগঞ্জ বাহুবল। সো কোনটা কইরা এক্স্যাক্টলি কইয়া দেও। জানালার পিছে কে যে সাগু তাও জানালার পিছে, গু জানালার পিছে, ওই সামনে নাই। বলদি আসেন, আচ্ছা। বলদির মানে প্রচুর রিকোয়েস্ট দেখলাম আমার বিয়ানীবাজারর। বিয়ানীবাজার আইমু, বিয়ানীবাজার সুন আসবো আমি। আমার এক ভাই ইনবক্স অলরেডি করি লিছইন আমারে যে আমি কালকে কোন সময় আইরাম ঢাকা দক্ষিণ। কইরাম ভাই, কইরাম, সব ভিডিও লাস্টে দি কইরাম আমি, কিছু কমেন্ট পড়িলাই। ও ভাই, কই রে বা, মুই তো থাকি মেজর টিল্লাত, তোমারে পাই না। আমি তো ভাই ভিতরে বলতে গেলে আমি তো তোমার রোডে দি যাই, বাজারে দি যাই, আর আমি যে সময় যাই ভাই গরম থাকে এই সাইড। সো দেখার কথা, I am Johnny video মানে কিতা? মানে I am রিপনের ফ্যান, বুঝছো নি? মানে I am রিপনের ফ্যান। পদ্মা, ভাই পদ্মা সেতুতে ব্লগ দিবানি? খুব ইচ্ছা দেওয়ার, বাট সুন মানে তাড়াতাড়িও পসিবল নায়। নগর আইলে ভাই ব্লক করতে অইবো, খেলা হবে। ব্লক করতাম নি ভাই, ব্লক করলে নু ভাই আমি অই যায় ও কিতাবা, মানে অশান্তি থাকে। অশান্তি থাকলে মনো করিলাও ঘুরা যায় না মন মতো। এখন আমি চাইলাম যে ঘুরতে অইলে ব্লক করতাম না। ওকে, এই 10% চার্জ কিতা দেখাইবি? নগর আইলে ভাই, আচ্ছা, ওকে, ওকে, ওকে। সুফিয়ান ভাইর লগে কেমন সম্পর্ক আপনার? ভাই, সুফিয়ান ভাই একজন খুবই ফ্রেশ আর মানে অন্যরকম একজন মানুষ, মানে খুবই বালা সম্পর্ক ভাইর লগে। ভাইয়া মানে আপন ছোট ভাইর মতন, যেলান আদেশ উপদেশ যেলান মানে দেওয়ার তাইন ওরকম আমারে দেইন। সো তানর লগে আমার কিতা সম্পর্ক অইতে পারে তো আপনারা বুঝতা পাররা। ভাবির বাড়ি কই ভাইয়া? ভাবি আগে মিলিয়া তো বাদে বাড়ি তুকাইবায়। আচ্ছা, ওকে, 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 ওকে। ভাই, আন্টি বালা নি, আর তুমি বালা আছো নি? জি ভাই, কামরান সায়াম ভাই, thank you. একজন মানষে যে ঘরর কথাও জিকাইছে আমারে থইয়া। ভাই, আপনার বয়স কত? ভাই, আমার বয়স তো 21। ভাই, আপনার বয়স কত? কিতা ভাই, ভুলি গেছো নি আমারে, উসমান ব্লগ? না ভাই, আমি কেউরে ভুলছি না। ভাই, জৈন্তা আইরায় কোন দিন? ও জৈন্তা দেখি কালকে যদি আমি ঢাকা দক্ষিণ যাই, দেন কয়েকদিন আমার আবার ডিবির হাওর যাওয়া লাগবো। ইবার গেছি না আবো, প্ল্যান আছে। আজাদ, তুমি যে cute, thank you. ভাই, কিতাত পড়ইন? ভাই, আমি যা কইলাম একবার, আমি ডিগ্রি ফার্স্ট ইয়ারে পড়ি। ভাই, পদ্মা সেতুত ব্লগ করবায় নি? করমু ইনশাল্লাহ। ও আচ্ছা, হবিগঞ্জ বাহুবল, অয়, হবিগঞ্জ বাহুবল আমার ভাই আছইন কয়েকজন। আমার সিনিয়র, আমার একজন খুবই মানে শ্রদ্ধেয় বড় ভাই আছইন, লাগে আপনার ইমরান ভাই। সো ইমরান ভাইর লগে আমার গত পরশু দিন দেখা অইছে, তাইন আইছলা। সো আইমু ইনশাল্লাহ। রিমা আদনান ভাই, কিতা খবর? যে বালা। জাকারিয়া, হা হা। আজাদ, তুমি যে cute, thank you ভাই। প্রেমিতা ঘোষ, ঋতু, কিতাত পড়ো তুমি? আর কইতাম ভালা লাগে না আমার। কিতা ভাই, ভুলি গেছো নি আমারে? বুঝলাম না, এক কমেন্ট কেনে আয়। ফেঞ্চুগঞ্জ যাও যে সুন্দর, ফেঞ্চুগঞ্জ গেছি। আব্দুর রাফি ভাইয়ে তান যে একজন সুশীল মানুষ, তাইন আমারে কইছইন, "দূর হালা, কমেন্ট পড়স না কেনে?" ও এর লাগি আমি তুমার তানর কমেন্ট পড়ি না, কারণ যেরা ধৈর্য ধরিয়া আরেকবার আমারে কমেন্ট করতে পারে না, এরার কমেন্ট আমার পড়ারও দরকার কিতা। বাট এগু পড়লাম, অন্যরে আমি হুনাইলাম একবারটা যে এর লাগি আপনারার পড়ি না। ইলান ইনবক্সো অনেক মেসেজ আয় আমার, কিন্তু মেসেজ রিকোয়েস্ট 265টা মেবি আজকে আমি দেখছি মেসেঞ্জারো। তো আমার কথা অইলো গি, আমার নতুন মেসেজ রিকোয়েস্ট আইয়া ঢুকে না ভাই অকল, যারা যারা দেখরা আমারে, আমি বারবার কইরাম, যখন আমি দেখি তখন দেখি আমারে মানষে মেসেজ দিতে গালিয়া ব্লকও মারিছে, ফলা ওরকম মেসেজ থাকে। হ্যালো জনি ভাই, ভাই, আপনারে খুব ভালা লাগে ভাই, আমি আপনার ফ্যান, আপনার লগে দেখা করতাম। আর লাস্টে তখন রিপ্লাই দেই না, দূর হালা হালা বাপ মারস নি কইয়া ব্লক। ও অইলো গি সিস্টেম আর কি। তো বালা, মানে, কইতাম কিতা আর কিচ্ছু কওয়ার নাই, বালা গাইল খাইরাম ইউটিউব আইয়া। ভাই, তুমি অনলাইনো কত সময় থাকো? আমি অনলাইনো 3টা 4টা পর্যন্ত থাকি। আমার নাম্বার আছে, বাট ভাই, তুমি আমারে ব্লক দিছো, আমি জাস্ট তুমার ফ্যান কইছলাম। ইম্পসিবল, ফ্যান কইলে আমি কেনে ব্লক দিতাম? ইটা ইম্পসিবল। কুনু না কুনু কাহিনী আছে যদি ইলান ব্লক করিয়া থাকি। আনাইঘাট ভাই গনলে। ইস, দুখ লাগের একটা জিনিস যে আমার জনিস ব্লগ থাকি লাইভ আইলে অত সময় 100-র উপরে গিয়া লনে লাইভো, কিন্তু এখন মাত্র 37 জন। দয়া করি সবে শেয়ার দেউক্কা, শেয়ার দেউক্কা। দেখিয়া কষ্ট লাগের যেন অত কম মানষে আমারে দেখের। কপাল, কপাল, আমার কপাল আসলে টাটা ফালাই। এর লাগি ওরকম অয় সব সময়। যে অতদিন আজকে যদি আমার প্রথম চ্যানেলটা থাকতো, আজকে 1 লাখ অই যায়। ভাই, ওই জ্যাকেটের নিচে কয়টা গেঞ্জি ফিন্দিছো? ভাই রে, একটা গেঞ্জি ফিন্দিছে, তাও পাতলা গেঞ্জি। ভাই, আগে মোবাইল চার্জ দিলাও, মোবাইল চার্জো লাগাইলাছে। দুনিয়ার সব থাকি সুখী মানুষ কে জানো নি? ও, যার বিছনার লগে মাল্টিপ্লাগ আছে, হে অইলো গি মনো করিলাও মোবাইল জগতো সব থাকি সুখী মানুষ। আর ওটা অইলো গি আমার সফট বক্স, ওটা দি আমি ঘরর ভিডিও করি। নাম ফরিও সবর, ও, নাম ফরিও সবর, আচ্ছা, বুঝলাম। ভাই, আমি আপনার আশায় থাকবো, কিন্তু ব্রাহ্মণবাড়িয়া আসলে আমাকে জানাবেন। কিভাবে আপনাকে জানাবো? জনি ব্রো, ভালা আছইন নি? জি ভাই, ভালা আছি। ভাই, কানাইঘাট কোন দিন আসবেন? ভাই, কানাইঘাট তো ঘন ঘন I. Daily daily video দিও ভাই। ভাই, daily daily video তে এনার্জি নাই। মেহবুবা জাফরিন, মেহবুবা জাফরিন ভাইয়া, তুমি কিতা কিতা ইউজ করো? আমি Instagram, WhatsApp, Facebook, তারপরে অইলো গিয়া মেসেঞ্জার, তারপরে অইলো গিয়া টিকটক ইউজ করি না, বাট টিকটকর অ্যাপস মনে হয় আছে। আর অইলো গিয়া আর কিচ্ছু নাই। জাস্ট অতটুকু। ইউটিউব টিউটিউব ইতা তো আর আলাদা সাবজেক্ট। আমারও চার্জার বিশ্বনাথ রাশিদ অফিসিয়াল, ও ঠিক আছে ভাই, ও ঠিক আছে। আর কে কে আছইন, আর কে কে আছইন, আর কে, ভাই নগর আও জলদি, দেখা অইছে না, অনেক দিন অইছে। ও ভাইয়া, কালকে তুমার লগে দেখা অইবো। আমার মায়ার একটা ভাই অইলো গিয়া, নাম অইলো গিয়া মাহদি হাসান রাহি, অনেকে হয়তো চিনইন যারা আমার পেজো আছইন। আর একটা মিমস গ্রুপ আছে, জনিস ব্লগ JBM, ওটাত অইলো গিয়া রাহি পুরা অ্যাক্টিভ। ইদানিং বেচারা একটু বিজনেস উজনেস লইয়া বিজি, সো দেখা অয় না। যে সুন্দর চুলর স্টাইল রে বা ভাই, প্রো লাগের। ও কিছু মানুষ আছইন যারার মাইন্ড গেমর ভিতরে হামাই গেছে। প্রো জিনিসটা কেনে ইউজ করে ভাই? আমি কিতা ফ্রি ফায়ার খেলাইরাম না পাবজি খেলাইরাম? By the way ভাই, take it easy, আমি কিন্তু মজা করিয়া কইছি। আজাদ ভাই কইছইন, ও ভাই রিপ্লাই তো দিছি ভাই। ভাই, আমরা না একদিন দেখা করইন প্লিজ। যাওয়া অয় ভাই, ইতা রাস্তাত তো হঠাৎ দেখা অয় না বা কইয়া যাওয়া যায় না। আইবা আপনে একদিন। ভাইসাব, আব্দুল করিমর বাড়ি নিয়া ব্লগ দেখতে চাই ইনশাল্লাহ। ভাইয়া তে জৈন্তা আইরায় কুনদিন? সুন আইরাম জৈন্তা। রাহি আহমেদ ভাই, big fan. Joyraj, hello, জনিস ব্লগ। ভাই, আমারে চিরাইতেছ। ওকে, একটা বিগ ডিসিশন নিরাম, যেহেতু আপনারা এখন 46 জন মানুষ আছইন, সো আমি সবরে কইরাম, আপনারা আছে একটা আমার বিগ, মানে আমি একটা ডিসিশন নিতাম যাইরাম খুব সুন। সো অবশ্যই অবশ্যই আপনারার পরামর্শ দরকার, কারণ আপনারা এমনেও আমি বেড়া লাগাইতে লাগাইতে শেষ করি দিছি, কজ একবার ও চ্যানেল, একবার ও চ্যানেল, ও চ্যানেল যায়গি, হো চ্যানেল আইয়ে। সো মানে আপনারা খুব বেশি একটা মানে কনফিউশনো পড়ি গেছইন যে আমি কিতা করতাম, মানে আমি কিতা কররাম, আপনারার একবার অনো নিরাম, একবার অনো নিরাম। সো আমার লাস্ট একটা ডিসিশন আমি লইতাম চাইরাম। ডিসিশনটা অইলো গি যে আমারে মোটামুটি সিলেটর ম্যাক্সিমাম যত মানষে চিনউক, একজনে চিনউক আর 12 লাখ, 13 লাখ, 14 লাখে চিনউক, যত লাখে চিনউক, সবে কিন্তু জনিস ব্লগ নামে চিনে। যদিও বা আমার ই চ্যানেলটার নাম নুরুল আমিন জনি, কিন্তু সবে যারা যারা আছইন সবে আমারে জনিস ব্লগ নামে চিনে। তো আমি এখন মানে একটা ডিসিশনো যাইতাম চাইরাম যে আমার নুরুল আমিন জনি ও চ্যানেলটারে আমি জনিস ব্লগ বানাই দিতাম নি। সো ইটা লাগি আপনারা তো আমি ওয়েট করি যে নুরুল আমিন জনির চ্যানেলটার নাম কিতা জনিস ব্লগ দিলাইতাম নি আগর লাখান, জাস্ট জনিস ব্লগ, পুরা আগর চ্যানেলর মতন অইযিবো, সবে জনিস ব্লগ নামে চিনবো। সো আপনারার কাছে আমার অইলো গিয়া আবদার যে এখন আপনারা সবে যারা যারা চাইন যে আমার নাম, চ্যানেলটার নাম নুরুল আমিন জনি না অইয়া জনিস ব্লগ অইতো, তারা ইয়েস লেখিয়া কমেন্ট করউক্কা। ইয়েস তিনটা, চাইরটা, পাঁচটা, ছয়টা, সাতটা, আটটা, নয়টা, 10টা, 11টা, 12টা, 13টা। আচ্ছা, সবে দেখি 14টা, রাকিব অফিসিয়ালে না কইছইন। 15টা, লোকসানা বন্দাইবা নি, আচ্ছা, no, no, yes, yes. তো আমি ম্যাক্সিমাম কিন্তু দেখতাম পাররাম যে ইয়েস কইরা, যে সবে চাইন আমি জনিস ব্লগ দিতাম। তো জনিস ব্লগ কিতা দেওয়া যায় নি চ্যানেলর নাম? এখনো চিন্তা আছে, আমি বিগ একটা কনফিউশনর মাঝে আছি যে ই জিনিসটা আমি ক্লিয়ার অইতে পাররাম না। আপনারার কাছ থাকি একটা পরামর্শ লইলিছি অলরেডি, আপনারা ম্যাক্সিমাম সবে চাইন যে না, এখন আবার নো আইছে কয়েকটা, মানে ম্যাক্সিমাম সবে চাইন যে আমার চ্যানেলটার নাম জনিস ব্লগ অউক। সো আমি আরো সিনিয়র ভাই যারা আছইন তারার লগে মাতিমু, মুরাদ ভাইর লগে, অনিক ভাইর লগে বা সুফিয়ান ভাই, তারার সবর লগে মাতমু যে ভাই করা যায় নি, কজ আমি অলরেডি অনেকর লগে করা যায় আর কি, মানে মানুষরে একটু আউলানি অই যায় না নি জিনিসটা। এখন যদি মানুষ আবার কনফিউশনো পড়ি যাইন, তো বাট একটা জিনিস কিন্তু কেউ আমারে নুরুল আমিন জনি চিনে না, সবে আমারে জনিস ব্লগউ চিনে। সো আমার কাছেও মনে অয় যে জনিস ব্লগ দেওয়াটা বেটার অইবো। আর আমার আগর চ্যানেলর নাম তো জনিস ব্লগ আছলো। পার্থ ভাইর লগে কুনু জাগাত গিয়া একটা ব্লগ করইন। ইয়েস ভাইয়া, পার্থ ভাইর লগে নেক্সট যেদিনও যাই, পার্থ ভাইর লগে একটা করমু। ইয়াহিয়া স্ট্যাটাস, জনিস ব্লগ অইতো, ওকে। Yes, yes, yes. ভাই, হেরান লাইক আগর লাখান স্পিড নাই, আগে তো মানে 1 ঘন্টা, 1.5 ঘন্টা, 2 ঘন্টা মাততে পারতাম, এখন পুরা স্লো। ভাই, তুমারে দেখি আমি শুভস ব্লগ দিছি। আচ্ছা, ওকে ভাইয়া, ও দেখছো নি, আমার ভাই আমারে ফলো করিয়া দিছইন। আমার শাহেদ খানে অত সময় গালাইলা দেখলাম, কইরা বালিঙ্গাত যাইতাম। আচ্ছা, ওকে, ফ্রি ফায়ার খেলইন নি? জি না। হেরান অই গেছো ভাই, তো খুব হেরান অই গেছি। মাহি আহমেদ নামে একজনে খালি নো কইরা, খালি নো কইরা, আচ্ছা। ঘুমাইবা কোন সময়? 3-4টা অইবো ভাইয়া, ঘুমাইতে ঘুমাইতে। শিবগঞ্জ, শিবগঞ্জ, শিবগঞ্জ কিতা করতাম ভাই? শিবগঞ্জ তো আজকে আসলাম বহুত সময় ভাই। প্রথম কার অনুপ্রেরণায় ব্লগো আইলা? কেউর কোনো অনুপ্রেরণা নাই, নিজে থাকি এসে। রাহিনা ভাই, আপনারে একজনে রোস্ট করছইন, দেখছইন? একজনে নায় রে ভাই, তুমি হয়তো একজনে দেখছো, আমি দেখছি, কয়েকজনে ডিরেক্ট কইছো না, কয়েকজনে অ্যাঙ্গেল দিয়া ঘুরাই ফেসাইয়া অতজন ব্লগার অলান হলান কইয়া আমারে ঠিক বুঝাইছইন। যে বুঝার হে বুঝে। সো বুদ্ধিমান যারা আছে তারা বুঝিয়াও আনামাতি চুপ অইয়া থাকে। সো আমি অনেক ক্ষেত্রে বুঝছি, বুঝিয়াও আমি চুপ অইয়াও আছি। কজ মাততে তো ফায়দা নেই। কেনে একজনর পিছে একজনর মাততাম, কওছাইন? যে কেউ যদি আমার লগে, আমারে লইয়া মাতিয়া যদি মানে কিছু একটা মানে সফলতা পায়, আর তাইলে আমার তো কিছু যায় না। আর একজন মানুষের পিছে তখন মানুষ লাগে, যখন যে মানুষটা লাগে, তখন এই মানুষটা যখন মনে করে যে তার থেকে আমি বেশি কিছু, তখনও আমার পিছে লাগবো, কিন্তু এমনে লাগতো না। সো আমি মনে করি হয়তো আমি অনেক কিছু অই গেছি, যার কারণে এই মানুষটায় আমার পিছে লাগছে। মিট আপ করো ভাই। ভাই, করোনাকালীন চিন্তা করছি মিট আপ উট আপ কিচ্ছু হইতো না, no meet up. Junior blog, yes, yes, কিতা খবর, ভালা নি? ইয়েস। আচ্ছা, ওকে, যাই হোক, তো আপনারা অবশ্যই অবশ্যই আমার লগে যদি কানেক্ট হইতে চান, Instagram Nurul Amin Johnny, Facebook page Nurul Amin Johnny, Facebook channel Nurul Amin Johnny, YouTube channel Nurul Amin Johnny, সব পাইবা। ইয়েস, আর একটা আপডেট লগে, ঢাকাত যদি আমি যাই, কাবিলা ভাইর লগে ভিডিও আইব, ঢাকাত যদি যাই, আর এস ফাহিম ভাইর লগে ভিডিও আইব, ঢাকাত যদি যাই, শান্তনু ভাইর লগে ভিডিও আইব, হয়তো বা তারা 10 স্কোয়াডর লগে পুরা ভিডিও আইতে পারে। মানে সবর লগে আমার দেখা করার প্ল্যান আছে, যদিও বা এটা আমি এখন কওয়া ঠিক অর না, হয়তো বা নাও হইতে পারে, বাট তার বাদে আমার নিজের উপরে একটা কনফিডেন্ট থাকি কইরাম যে তারার লগে ব্লগ আইব ইনশাল্লাহ। সারা বাংলাদেশের মোটামুটি পপুলার ইউটিউবার যারা আছেন তারার লগে আগে থেকে আপনারে ঘোষণা দিলাইলাম, জাস্ট অপেক্ষাটা খালি ঢাকাত যাওয়ার। ঘুমাই যাওয়ার আগে একটা প্রশ্ন, ইউটিউবে আওয়া কারে দেখিয়া? ভাই, ইউটিউবে আমি আইছি কারে দেখিয়া আমি নিজেও কইতে পারতাম না। আমি ওই যে screen recorder video আছে না নি বা, অত কিতার ভিডিও বা, ও যে ওটার ট্রিক্স ওটা দেখিয়া আইছলাম আর কি মূলত। এই সময় তো এক্স্যাক্টলি কোনো একজন মানুষর দেখতাম না। মেহবুবা জাফরিন, প্লিজ সে। কিতা কইতাম? একটা জিনিস জানার আছিল, আহসান হাবিব, জি ভাই, কউক্কা, আমরা এখন পরীক্ষা দিয়ার। ও আচ্ছা, ওকে ভাই, দেন পড়ো ভালা করিয়া, সুন্দর করি পরীক্ষা দেও। বাট আমরা এখন পরীক্ষা দিয়ার, যেলান লেখা আরম্ভ করছো, লাগের পরীক্ষা অনো দিলাইরায় তুমি। তো যাই হোক, কালকে লগে ঢাকা দক্ষিণ আইরাম, আর ওয়াজও একটু সময় ঘুরিয়া উড়িয়া যাইমু। আর কিতা কইতাম, নগরও আইমু, ইনশাল্লাহ দেখা হইব। এই ওইয়া বাংলাদেশ, my favourite blogger, thank you so much ভাই। ওইয়া বাংলাদেশ হচ্ছে আমাদের কুমিল্লার আমার একজন খুবই মানে শ্রদ্ধেয় বড় ভাই। তো ভাই চ্যানেলে হচ্ছে মানে মনে করেন আপনারা যে রিয়াকশন ভিডিওগুলো আসে খুবই অস্থির অস্থির, সো চেক করে আসতে পারেন। ওইয়া বাংলাদেশ। মুরাদ ভাইর লগে ব্লগ করো যেন, ইনশাল্লাহ আইব। আপনারা এখন, ও, আমরা এখন, আচ্ছা বুঝছি ভাই। আমি এপি চৌধুরী কিতা দিছেন? আমি মাঝখানো ভিডিও ডিসলাইক, আমার নিজরে না শো করিয়া বাদেনু ডিলিট করি দিছি। মানুষে যে গাইল দেয় ইউটিউবার অকলরে, অউ ডরাইয়া বাদ দিলাইছি। ও আচ্ছা। ইউটিউব লিংক কিলান ফেসবুক এড করা যায়, এখন ওখান আমি কিলান কইতাম ভাই, অনো কওছাইন। আচ্ছা, তাইন পি চৌধুরী তাইন ভিডিও দিছলা, তো গাইল খাইয়া তাইন বাদ দিলাইছইন। আচ্ছা, বুঝছি। গোলাপগঞ্জর ঢাকা দক্ষিণ নি ভাই? জি অয় ভাই, মইনুল ইসলাম ভাই, গোলাপগঞ্জর ঢাকা দক্ষিণ। আমরা আরবি জাবির ভাই কইছইন, "জনি তুই বড়লেখাত আয়।" বড়লেখাত তো কয়দিন আগে গেছি ভাই, আবার আইমু, সমস্যা নাই ভাই। রোস্ট ভিডিও করউক্কা, কারে লইয়া করতাম? এরতুগুল গাজী, তাইন খুব সুন্দর ভাষায় তান ঘর থাকিয়া যেটা শিক্ষা দিছইন, তা মাত মাতরা ওই ভিডিওতে এড আইছে ভাই। ও, thank you ভাই, এটা হয়তো খুশি হইলাম। চলে আসো গল্লিতে, শাবলু। ও, বন্ধু গল্লিত নি? আচ্ছা, গোলাপগঞ্জর ঢাকা দক্ষিণ নি ভাই? অয় ভাই, কত সময় লাইভো থাকবা? আছি কত সময়? নাম্বারটা দে, ইনস্টাগ্রামও কইলাইও। আচ্ছা, ওকে। আমার বাড়ি ঢাকা দক্ষিণ, তে তো দেখা অইবো ভাই। ভাই, ইনকাম কত প্লিজ কই? ইনকাম তো লাখ লাখ টেকা। কত সময় লাইভ আছি ভাই জানি না, দেখি মানুষ যত সময় আছইন অত সময় আছি ভাই। আজকে প্লিজ একবার ইনস্টাগ্রামো ইনবক্সো আইও। আচ্ছা, ওকে ভাই, আস্ক নায় ভাই, আজকে লেখতায় আছলা, আচ্ছা, যাই হোক। তো ইনস্টাগ্রাম আমি মানে ভাই, ক্যারি মিনাটিরে রোস্ট করো, কার পাইলে না ভাই তুমি, খারা তো ইয়া, কই কিতা কইতাম। কই চাঁদ আর কই, ও যে বামন না কিতা জানি, বামন অইয়া। আচ্ছা, আমার বাড়িটা দক্ষিণ কোন সময় আইবা ভাই? প্লিজ বইলেন ভাই, আইতে আইতে 3টা অইবো, 3টার মতন অইবো। ওই বন্ধু চলে আসো গল্লিতে, সবাই তোমার লাইভ দেখছে। ও, দেখছো নি বন্ধু, ইনা আমার দেখছো? গল্লিত থাকিয়া, মানে তারা বাইরে থাকিয়াও আমার লাইভ সব একলগে দেখের। ওটার লগে সাপোর্ট, এটাই বড় সাপোর্ট, তার কিছু লাগের না। মেহবুবা জাফরিন ভাইয়া, তুমি স্ন্যাপচ্যাট ইউজ করো নি? Please, please, please. Android যখন আছলো ফোন, তখন স্ন্যাপচ্যাট আছতো জাস্ট পিকচারর লাগিয়া, আমি নর্মালি ইউজ করছি না। আর অ্যাপল আওয়ার পর থাকি স্ন্যাপচ্যাট আমি ডাউনলোডও করছি না। দুরু বা ভাই, আমি গাইল খাইছি না, মানুষে অন্য ইউটিউবার অকলরে গাইলায়, ওটা দেখিয়া বাদ দিলাইছি। ও আচ্ছা। তামিম আহমেদ, জনি বস্তি, ভাইয়া তুমি স্ন্যাপচ্যাট ইউজ করো নি প্লিজ? কইলাম তো জনি, ইউটিউব করিয়া 2015 থাকি মোটামুটি ইনকাম হয়, গ্রাম থাকি তাই তেমন সুবিধা পাওয়া যায় না, আর পারলে তোমার নাম্বারটা দিও। ভাই, গ্রামো থাকিয়া কেনে সুবিধা করতা পারতা না? ইলান ইন্ডিয়ান কত ইউটিউবার আছে, আপনে দেখউক্কা, ঘর কিনিলায়, বাসা কিনিলায়, বাড়ি কিনিলায়, ভাই, কেনে পারতা না? আর গ্রামগঞ্জে আপনার ফ্রেন্ড, বন্ধু বান্ধব যারা আছইন, তারা দি কিন্তু আপনে শর্ট ফিল্ম করতা পারবা সুন্দর। মিফতা ভাইরে লইয়া রোস্ট করো, কেনে মিফতা ভাইরে লইয়া কেনে রোস্ট করতাম আমি? ভাই, অনিকরে লইয়া একটা ব্লগ করো। অনিক ভাই, চা পতর অনিক ভাই নি না হাইফেনর অনিক ভাই? ভাই, একটা গাইল দেউক্কা হুনো, মাইনষর চাহিদা হুনো। এ আর আসাদ গল্লিত আইও। না রে বন্ধু, এখন আর বারনি ইম্পসিবল। জনি কিতা খবর বা? জি ভাই, ভালা আছি। কত সাবস্ক্রাইবার অইলে লিংক ছোট করা যায় ভাই? কাস্টম ইউআরএল লান কত অইলে দেওয়া যায় ভাই? আমি দুইটাত দিছি, আগর চ্যানেলো দিছি, বাট এক্স্যাক্টলি মনো অর না ভাই, একটু তো আপনে ইউটিউবে সার্চ করি লউক্কা। ভাই এগিয়ে যাও, thank you the unique boys. Nurul Amin Johnny channel monetize অইছে নি? জি ভাই, অইছে, অবশ্যই, অবশ্যই। একটা প্রোগ্রাম আছে জনি ভাই, দাওয়াত দিমু, আইবায় নি? ইনশাল্লাহ ভাই, আবার ট্রাই করমু। ইখান তো ঠিক, দেখি সিলেট আইমু জানুয়ারিতে। ওকে ভাই, ইনশাল্লাহ। ট্রাভেলার জামান ভাই কইছইন হাইফেনর অনিক। আচ্ছা ভাই, ওকে, অনিক ভাইর লগে অইবা নে ইনশাল্লাহ একদিন। ভাই, ব্যাডমিন্টন খেলাত নাই নি, ঘরো কেনে? বাইরে ভাই, মাঠ নাই। হ্যাঁ, কি এসএসসি পরীক্ষা দিলাম, আর সবতা আস্তে আস্তে খেলা টেলা সবতা শেষ, আর খেলাই না, আগে খেলতাম। জনি ভাই, ভালা নি, কিতা খবর? জি ভাই, ভালা আছি। সাদিক টেক, ভালা নি জনি? জি ভাই, ভালা আছি। ভাই, কোন ব্র্যান্ডের সিগারেট খাও? নো, আমার এটা টুর দিকে লাগে নি আমি খাই। আগে তো তুকাইতা খাইনি, বাদে তো ব্র্যান্ড তুকাইতা আমি। আর তুমিও ভাই, কামাল বাজার আইলে এফবি পোস্ট দে, পোস্ট তো দেওয়া যাইতো না ভাই, বাট স্টোরি দিমু। হাফুত, হাফুত, ইয়াম্পিনকো। এ কোনটা ভাই? এগু মনে হয় আজকে খানো হুনছি। পাশে আছি, পাশে থাকবো ইনশাল্লাহ। ওকে, good night bro. Moinul ইসলাম, thank you ভাই। ভাই, এসএসসি রেজাল্ট কিতা ভাই? SSC result A. গল্লি তোমাকে মিস করছে বন্ধু। না বন্ধু, গল্লি আমাকে মিস করবে না, তোমরা তো আছোই। শাবলু আহমেদ, গল্লি তোমাকে মিস করতাছে বন্ধু। সমস্যা নাই বন্ধু, কালকে দিন অইবো। ভাই, আমার নাম বলো, সাব্বির আহমেদ কইছি ভাই। ভাই, খাইতায় নি বা? কিতা খাইতায় ভাই? ভাই, কোন কলেজে পড়ো ভাই? এমসি কলেজো। বিবিয়ানা গ্যাস ফিল্ডো কবে আসবে? একবার তো আইলাম, আর নেক্সট নবীগঞ্জ আইলে এমনে আইমু ঘুরার লাগি, কজ গ্যাস ফিল্ডো বইতে মজা লাগে, একটা বাতাস, মজার একটা ফিল আয়। সো আমি জানি এখানোর অনুভূতিটা, কজ আমি গিয়া বইছি। ভাই, ইনস্টাগ্রামো ফটো এগুন যে দিরায় মাথা নষ্ট, thank you ভাই। তানজিম হোসেন, love you bro, love you. Majedul official, hello, hello. Beanibazar কমেডি, ভাই, তোমার নাম্বার কিলা পাইতাম? ফ্রম আসাম থাকি দেখছি আপনার live, how are you? Rahim official, thank you so much. Johnny ঘুমাইয়া বাক্কা রাইত অই গেছে, জি ভাই, ঘুমাই যিমু। ভাই, বাসা কোথায়? সাফরান। কিতা? পাতা বেশি রোস্ট করো। আমি মানুষ তো করমু, মানুষ ভাই, গল্লিত গিয়া কিতা? কিতা করইন উল্টা উল্টা কিচ্ছু নাই তো। না ভাই, গল্লি কিতা, গল্লি গিয়া আমরার ম্যাক্সিমাম আমার যত ফ্রেন্ড আছইন, তারা তিন চাইরটার বাসাও ওখান। সো, ও আর কি গল্লি, আর কিচ্ছু নাই। আর যারা যদি একটা ফ্রেন্ড সার্কেলো 10 জন বন্ধু থাকে, এর মাঝে যদি চাইরটার বাসাও এক জাগাত অই যায়, দেন তো ও জাগাত সব বইব। ভাই, হরলিক্স কতদিন যায়? হরলিক্স কতদিন যায়? হরলিক্স। আরে, হরলিক্সর ঘ্রাণ হুনছি না কতদিন। বিশ্বনাথে আইলে জানাইয়েন। ওকে ভাই, তুমি চাকরি করো নি কুনতা? ইনকাম কিলা কররায় তে? ইউটিউব থাকি কেমন মিলে? ইউটিউব থাকি মিলে না, চাকরিও কররাম না। ভাই, কুলাউড়া আইলে ইনস্টাগ্রামো হিস্টোরি দিও। হিস্টোরি দিতাম নি, আচ্ছা, ওকে। হিরো আলমকে নিয়ে, হিরো আলমরে দিয়ে অতদিন করলে গেল নে, বাট এখন আর যাইতো না। ভাই, বিপ্লব ভাইর বিয়া অই গেছে? জি ভাই, আমি বিপ্লব ভাইর বউভাতো আমি আছলাম। ভাই, তোমার কে বা মেসেঞ্জারো মেসেজ দেয়। কোন ক্লাসো পড়ো তুমি জনি ভাই? Degree first year. মধ্যবিত্ত পরিবারের মানুষগুলোই ধরনীর আসল রূপ দেখতে পায়। ইয়েস ভাই, একটা কথা কইছো কিন্তু চরম লেভেলের। ভাই, উত্তর দাও না কেনে, তোমার নাম্বার কিলা পাইতাম? নাম্বার আমায় নক দিও ভাই। বিয়ানীবাজার দাওয়াত আইও ভাই, সিলেটর চাইর পাঁচজন লগর একজন প্রিয় মানুষ তুমি জনি ভাই। ও কিতার প্রোগ্রাম ভাই, কিতার দাওয়াত? বিস্তারিত খুলিয়া কউক্কা। প্রেমিতা গোষ্ঠীতে পাগল ফুয়া। জয়রাজ, প্রাঙ্ক কল চাই। প্রাঙ্ক কল কিন্তু বহুত দিন অইছে না, আচ্ছা কথা ভাই, আপনার ফুল মুখ দেখাউক্কা। পুরা মুখ দেখা যায় না নি, আচ্ছা। পাতাবির কোম্পানির খবর কিতা? ও, সুফিয়ান ভাই যে কোম্পানির কথা কইছলাম, আগে তো সুফিয়ান ভাই অ্যাড করছইন না, এখন কিতা কমু কছাইন ভাই। ভাই, আপনি কি জানেন পানি খেলে পিপাসা মেটে? ইন্না লিল্লাহি, পানি খাইলে যে পিপাসা মিটে, আইজ পয়লা জানলাম। ইয়া ভাই, আপনে না কইলে তো জীবনে অনেক কিছু অজানা রই যিত। সাদ্দাম ভাইরে অ্যাড দাও। ভাই, ইউটিউবে সাদ্দাম ভাইরে একটা অ্যাডর ব্যবস্থা করা লাগবো, যাতে সবার ভিডিওর সামনে সাদ্দাম ভাইরে, মানে, যে গেলাম সুফিয়ান ভাইরে কিলান কইছলাম, আসলে ভুলি গেছি। ভাই, তোমার ভাই কয়জন? ভাই, আমি একলাউ। ভাই, সুফিয়ান ভাই আপনার রিলেটিভ নি? সুফিয়ান ভাই আমার রিলেটিভ নায়, কিন্তু মানে হট রিলেশন মনে করউক্কা, রিলেটিভ থাকিও বেশি ঘনিষ্ঠ। আর আমার লগে যে মানুষটাও মনে করিলাও, আমার লগে একদিন যে মানুষটার লগে আমি কাটাইছি, ই মানুষও আমারে বালা পায়, আর ই মানুষর লগে আমার সম্পর্ক অলান গভীর সম্পর্ক অই যায়। আর ই মানুষও অলান বালা থাকা লাগে অবশ্যই। তো সুফিয়ান ভাই বালা মনর মানুষ, সুফিয়ান ভাই, পার্থ ভাই, আপনার সব। এই তুমি, আচ্ছা, যদি তুমি মানুষকে বিচার করতে যাও, তাহলে ভালোবাসার সময় পাবে না। ও ভাই, তুমি লাগি গেলায় নি এখন ক্যাপশন দেওয়া, তো ক্যাপশন দিও, আমি তো ফটো দিমু। ভাই, কালকে আইবা নি গোলাপগঞ্জ? গোলাপগঞ্জ না তো ভাই, আমি ঢাকা দক্ষিণ, আপনে একটু কষ্ট করি পারলে। ও তো তাওসিফ সানি ভাই, হয়, তুমি এক কাম করিও ভাই, কালকে পারলে বিকালে ঢাকা দক্ষিণ নওয়াজ নানিও নাইও ভাই। What's your aim in become in life? Please reply. Aim. এইমর একটা জিনিস আসলে কওয়া লাগে। ছোট থাকতে আমি, মানে আমার এইম আছলো যে আমি ডাক্তার অইতাম। দেন কয়দিন গেল, না, ডাক্তার না, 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 সরি, সরি, প্রথমে আছলো আমি পাইলট অইতাম। গেল, ফার্স্ট আমি আর পাইলট আর আশা অইলো না। দেন অতা করতে করতে শেষ পর্যন্ত আইলে আমি ডাক্তার অইতাম। সব গেল, শেষ পর্যন্ত কিতা আমি পেশেন্ট। আর এখন তো অইলাম গিয়া হ্যালো বন্ধুরা, I am Ripon video বা জনিস ব্লগ ওরকম অই গেছি, মানে hey guys, it's me Johnny, Johnny's Vlog, ওটা আর কি শেষ পর্যন্ত লাইফে ওটা অইছে। আর অবশ্য অবশ্যই এইম আছে, এইম বলতে কিতা, এইম অইলো গিয়া, ইচ্ছা অইলো গি বাইরে কোনো কোনো যাওয়ার, যদি পসিবল হয়, রাখো ভালো যদি লেখা থাকে। বাবা বিয়ানীবাজার আও মিয়া, বিয়ানীবাজার আও, ওকে। আনস তো না আব্বু আছইন নি? না আব্বু নাই। ভাই, আমি ঘুমাই দিলাম, তুমি আমার চ্যানেল প্রমোট করিয়া তোমার পাশে আছে। বিয়ানীবাজার কমেডি, সবাই গিয়া চেক করবা, ঘুরবা, ভালা লাগলে সাবস্ক্রাইব করি আইবা। হ্যাঁ ভাই, দেখা করতে চাই, কিতা করা লাগবো? দেখা করতে চাইলে যোগাযোগ করা লাগবো। ভাই, বিয়ানীবাজারর ইমরান ভাইর লগে ভিডিও বানাইও। ভাই, the unique boys, আমরা সিলেটি একজন ইউটিউবার। আপনারে দেখিয়া আমি অনুপ্রাণিত। আচ্ছা, স্পেলিং ভুল আছে। Thank you ভাই, তুমি তাইন যে একটা বালা কাম করো অবশ্যই, অবশ্যই, যেহেতু চ্যানেল খুলছো, পড়ালেখা সব কিছু ঠিক রাখিয়া সুন্দর করি ভিডিও বানাও, সুন্দর মানুষরে মানে বিনোদনটা দিবায়, শুদ্ধ বিনোদনটা দিবায়, আর চালাইয়া যাও ভাই, ইনশাল্লাহ সাকসেস আইবো। ও ভাই, তিতলিরে আর জবারে চিনো না, এক কথা কইছো রে ভাই, কাইল সারা রাইত তিতলির কাহিনী লইয়া হাসতে হাসতে নাই। হালার লাইফে করলামটা কিতা, ইউটিউবে ভিডিও দেইখা বিমান চালাই ফালাই দে। তিতলি কি পারবে সবাইকে বাঁচাতে? সামথিং ওরকম কিতা একটা জিনিস আছলো। তো এগুলো আন্নার ভাইয়ে সেই ভিডিও বানাইছইন, আমি হাসতে হাসতে নাই। ভাই, একটা শর্ট ফিল্ম বানাইন। ও ভাই, বানানির প্ল্যান আছে। ভাই, তুমি যদি পাইলট অইতায়, তাইলে তিতলির বাত মারি দিলে অনে। ওই রে ভাই, তিতলি, এর লাগি আমি পাইলট অইছি না ভাই, ঠান্ডা লাগের না নি? লাগের ভাই, হালকা পাতলা। ভাই, টুকি বাজারর ওদিকে আইও না কেনে, ইনশাল্লাহ ভাই। ভাই, তিতলিরে আর জবারে চিনো নি? কইলাম তো ভাই চিনি। ভাই, বিতিক বাস চিনো নি? চিনো নি? জি ভাই চিনি। বিতিক বাস, ক্রিটিক বাস। উত্তর দিলা না ভাই, ইমরান ভাই লইয়া ভিডিও বানাইবায় নি? ভাই, ইমরান ভাই লইয়া ভিডিও বানাইমু নি, এখন তো শিওর নাই, কিন্তু বুঝলামও না। ভাই, তুমি লাইভে থাকলে আমার ঘুম আয় না, তে আমি লাইভ থাকি বার অই যাই ভাই। টিপলির মতন কিছু টপিক আয়, কিন্তু আমি জানি না ভাই, তুমি সেই না জানা পুরুষ। নিচ লোকের প্রধান হাতিয়ার হলো অশ্লীল বাক্য। বাহ, একজন কবি আমরার মাঝে ইতিমধ্যে উপস্থিত। ভাই, নবীগঞ্জ সাইজটা ব্লগ করুন, সাইজ একটা ব্লগ করুন। করছি ভাই, আছে, আপনে আমার চ্যানেল চেক করলে পাইবা। ভাই, আপনার রুম দেখাউক্কা। রুম তো দেখাইলাম অনে ভাই, বাট আমার রুমর যে অবস্থা তো দেখাইতে ইচ্ছা না। ভাই, আপনার ক্যামেরা কিতা? আমার camera Sony alpha A6000। ভাই, কিতা খবর? বালা নি? জি ভাই, বালা আছইন? আস্তে আস্তে সব দিকে কমি গিয়া, 23 জন আইছইন। আপনে ফেমাস মানুষ না রে ভাই, ফেমাস বলতে কিচ্ছু নেই, সব সমান। ফেমাস দেখি তাই তো। জানা দেখি অভাব নাই মানষর, আর সব কিছুর পরে দেখি খালি সেম প্রশ্ন ঘুরি ঘুরি আয়। নতুন কিছু করুক্কা, নতুন কোনো আনকমন ইউনিক প্রশ্ন করুক্কা। আছইন নি কেউ ইউনিক প্রশ্ন করার? সুজা মাত, ভাই, হিরো আলমরে বাবু খাইছো গানটা কয়বার হুনছো? আর কইরা ভাই, বাবু খাইছো গানটা, বাবু খাইছো একবার না দুইবার হুনছি। আর হেদিন বাইকো বইয়া বাবু খাইছো গান গাইয়া ড্রাইভ করাত লাগিয়া মারি আসতো আমার ফ্রেন্ড একটারে। মানে, হিরো আলম এতন কত সময় পরে অতা করে নাই নি, ওখান দেখানিত লাগিয়া কাম ঘটাইয়া আসলাম। ভাই, কিতা কররা? বালা নি? টিলাগড় থাকি কইরাম। জি ভাই, বালা আছি। ভাই, কিতা এডিট করইন প্লিজ? কুতা পিকচার নি না ভিডিও? আমি তুমার তানোর ইউটিউবো কাজ করা দেখিয়া আমারও মনর তো কিলান ভিডিও ক্রিয়েট করলে যদি ইনক্রিজ অইবো, ফ্রম ইন্ডিয়া। ভাই, ভিডিও স্টার্ট করুক্কা, সুন্দর করি বানাউক্কা, সুন্দর কোয়ালিটি দেউক্কা, লাগিয়া থাকুক্কা, দেন অইবো। ভাই, আপনার দাঁত কয়টা? দেখতে আমি 47 মিনিট 38 সেকেন্ড থাকিয়া মানে লাইভো আছি। সবে ধৈর্য ধরি অত সময় দেখার লাগি thank you so much. আর অবশ্যই অবশ্যই জনিস ব্লগর লগে থাকবা, এখান কই দিতে মুখস্থ অই গেছে, নুরুল আমিন জনির লগে থাকবা। আর আমি ডিসিশন লইরাম, সুন হয়তো আমার এই চ্যানেলর নাম জনিস ব্লগ দিলাইতে পারি। আমার ইচ্ছা আছে দেওয়ার, বাট সবরে, মানে সবরে জিকাই আমি দিমু ইনশাল্লাহ। সো সব ভালা থাকবা, সুস্থ থাকবা, আর অবশ্যই অবশ্যই সাবধানে থাকবা। আর আমারে সাপোর্ট করবা, সিলেটর সব ইউটিউবাররে সাপোর্ট করবা, সব ব্লগাররে সাপোর্ট করবা, যারা যারা আছইন, যেলান যেলান ভিডিও করইন, সবরে সাপোর্ট করবা। আর thank you so much. আর কিচ্ছু কওয়ার নাই, সব ভালা থাকুক্কা, আর গিয়া ভাত খাইয়া আরামে ঘুমাই যাউক্কা। আসসালামু আলাইকুম।